ఈరోజు మనం స్టీమ్ వేపరైజర్ అన్బాక్స్ చేస్తాము. ఇది నేను ఫ్లిప్కార్ట్ నుంచి ఆర్డర్ చేశాను. చూడండి ప్యాకింగ్ ఎలా వచ్చిందో. ఇప్పుడు మనం దీన్ని ఓపెన్ చేద్దాం. చూడండి ఓపెన్ చేశాక ఇలా కనిపిస్తుంది. ఇది స్టీమ్ వేపరైజర్ లివింగ్ వెల్ వాళ్ళది. దీని మీద కాస్ట్ $799 ఉంది. దీంట్లో ఓన్లీ మనం ట్యాప్ వాటరే యూజ్ చేయాలి. ఆర్ఓ వాటర్ కానీ మినరల్ వాటర్ కానీ యూజ్ చేయకూడదు. ఇప్పుడు నేను ఇది ఓపెన్ చేస్తాను. దీనికి ప్లాస్టర్స్ ఉన్నాయి. ఒకసారి ప్లాస్టర్స్ రిమూవ్ చేసి ఓపెన్ చేస్తాను. చూడండి మనకు లోపల ఈ విధంగా వస్తుంది. దీంట్లో మనకు స్టీమ్ ఇన్హేల్ చేసుకోవడానికి కావాల్సిన థింగ్స్ అన్నీ ఉన్నాయి. ఇది స్టీమ్ వేపరైజర్. చూడండి ఎలా ఉంది. బిల్డ్ క్వాలిటీ ప్లాస్టిక్, హార్డ్ ప్లాస్టిక్. ఇది వైర్ కూడా బిల్డ్ క్వాలిటీ బాగుంది. ఇవి ఇన్హేల్ చేసుకోవడానికి ఇవి అన్నమాట. ఇది కూడా ఫేస్ మీదకి ఇది బ్రీతింగ్ చేసుకోవడానికి, స్టీమ్ బ్రీతింగ్ చేసుకోవడానికి ఇది కూడా యూజ్ చేస్తారు. సో మనకు బాక్స్లో ఇవన్నీ వచ్చాయి. చూడండి ఇప్పుడు మనం దీంట్లో వాటర్ పోసి టెస్ట్ చేద్దాం ఎలా వర్క్ అవుతుందో. దీన్ని నేను ఓపెన్ చేస్తున్నాను. దీని లోపల ఇలా ఉంది. సో దీని లోపల మనం ట్యాప్ వాటర్ పోతాము. దీంట్లో దీనికి మినిమం మ్యాక్సిమం అని లెవెల్ ఇచ్చాను. మనం మ్యాక్సిమం వరకే పోయాలి, అంతకన్నా ఎక్కువ పోయాలి. మ్యాక్సిమం దగ్గరగా పోసాను. ఇప్పుడు నేను ఇది మూత పెట్టేసి దీన్ని కరెంట్ కనెక్షన్ ఇస్తాను. ఎలా పనిచేస్తుందో చూద్దాం. ఇప్పుడు ఆన్ చేస్తాను. చూడండి ఎటువంటి లైట్ కానీ సిగ్నల్ కానీ లేదు. ఇది ఆన్ అయినట్లుగా ఎటువంటి లైట్ కానీ ఎటువంటి ఇండికేషన్ కానీ మనకు లేదు. మిషన్ ఆన్ అయినట్లు తెలియజేయడానికి. కానీ మనకు లైట్గా సౌండ్ వినిపిస్తుంది. స్టీమ్ వేపర్ అవుతున్నట్లుగా స్టీమ్ బయటకు వస్తున్నట్లుగా లైట్గా సౌండ్ వినిపిస్తుంది. ఇప్పుడు దీనికి కవర్ కూడా పెడతాము. అప్పుడు మనం ఈజీగా చూడవచ్చు. మీరు సౌండ్ వింటున్నారో ఒకసారి నేను మైక్ దగ్గర తీసుకుని వినిపిస్తాను. చూడండి ఈ విధంగా మిషన్ ఆన్ అయింది.
నాకు స్టీమ్ అనేది నా చేతికి తగ్గుతుంది. నేను ఫేస్ ద్వారా ఈ స్టీమ్ ఇంజన్ చేసుకొని బుక్లో అంతా క్లియర్ చేసుకోవాలి. బిల్డ్ క్వాలిటీ బాగా మిషన్కి. కాకపోతే ఒకటే నెగిటివ్ థింగ్ ఏంటంటే ఈ మిషన్ ఆన్ అయినట్లుగా మనకు ఎటువంటి ఇండికేషన్ లేదు. ఒక లైట్ కానీ ఎటువంటిది కూడా ఇండికేషన్ లేదు. కానీ మిషన్ అయితే బాగా పనిచేస్తుంది. మనకు చలికాలంలో కానీ నార్మల్గా నోస్ బ్లాక్ అయినప్పుడు క్లియర్ చేసుకోవడానికి బాగా యూజ్ అవుతుంది. మీరు ఏదైనా డౌట్స్ ఉంటే కామెంట్ చేయండి, నేను రిప్లై చేస్తాను. థ్యాంక్ యూ.